อ้าว ผู้ลางคนน่ะ พ่อแม่เว้าบ่ฟังละ เถียงแล่มๆ จนว่าแบ่งไฮ่แบ่งนาแต่งงานให้ แล้วกูก็ปาบักสามเมียพุ้น เอาไปเอามาได้เมียแม่ฮ้าง เขาก็มาตั๋วกินตับเบิด จนขายเบิด 60 กว่า มรดกบ่เหลือ ได้นาหลายกว่าหมู่ เมาบ่เซา เมาแล้วครับ บักหล่า บักหล่า เอิ้นว่ากินเหล้านะ เจ้าเป็นอ้ายใหญ่ข้อยเด้ นาก็ได้หลายกว่าหมู่ ขู่เอาเบิด น้องสิเอาหม่องใดก็บ่ได้ ขู่เอาเบิด ใหญ่มาก็บ่ฮู้จักความ มรดกขายก็ขายผู้อื่น อ้ายน้องสิซื้อเอาก็ย้านแต่ได้ลื่น ซอยบ่ได้แล้ว สิมาขอหยังกินเหล้า ใหญ่พอแฮงแล้ว ตีนก็ท่อกันแล้วเด้บาด บ่ย้านคือเก่าเด้อ ตีคืนเด้อบาด พ่อว่าอ้ายปานนั้นบ่ ไปเอากับน้องก็ได้เว้ย อีนางเอาเงินให้อ้ายกินเหล้าแล เฒ่าพอหนีไปบวชแล้วก็ยังสแต็กเหล้าบ่เซา ข้อยก็มีผัวมีลูกตั๋ว สิมาเลี้ยงคนเด้อ เป็นอ้ายเป็นชายก็เดี๋ยวสิเฮ็ดโตให้มันถืก แฮงเฮ็ดโตขี้ร้าย บ่ให้เด้อ มีแต่ผู้ซังเบิด บัดเอาไปเอามาผัดนั่งเบิ่งเจ้าของ บัดนี้ไปกินเหล้าไสก็บ่ได้ เบิดคักๆ มานั่งเบิ่งเจ้าของ บัดเซาเมา โอ้ กูก็ขี้ร้ายปานนี้ตั๋วซั่น โอ้ ส่งก็ขาดคน กูตดตอนแต่มื้อเหิงละส่ง ขี้จนแห้งเบิดละ เหม็นก็เหม็นบ่โล มานั่งเบิ่งเจ้าของ สมเพชเจ้าของ ที่มาโยกกางเกงเบิ่ง เพิ่นตดตอนใส่นั่น เยี่ยวก็เหม็นเหม็น เพิ่นมาซัก เพิ่นมานั่งตากแดดน่ะ เพิ่นมาเรียบเรียง เพิ่น